ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษากู้บ้านล้านนาไทยของเฮา มีพระธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ มีพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระเจ้าธาตุ พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวน พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน ได้มาปกปักฮักษา ท่านสาธุชนผู้ฮับฟังรายก๋านทุกท่าน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋เหมือนกั๋นจุ๊ต๋นจุ๊องค์ตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ปากั๋นไหว้พระ หื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจก๋านงาน ก๋านเดินต้าเดินตาง ก๋านก๊าก๋านขาย ขับรถขับรา หื้อได้ไปอย่างรอดปลอดภัยต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะ มะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตโร ปุริสธัมมสารถี สัตถา เตวมนุสสานัง พุทโธ ภควติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก ปู่ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม ต๋ามก๋าลต๋ามเวลามาแล้ว มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถตี้ก๋ำลังเปิดวิทยุฮับฟังอยู่ มาเถิงกาดเถิงลี มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้ ตี้ต้านตังหลายปากั๋นเปิดวิทยุอยู่ ก๋านฟังธรรมต๋ามกาละเวลาเป๋นมังคละจีวิต เวลานี้เฮาก๋ำลังซักผ้าอยู่ก็มี ก๋ำลังสะล้างข้าวหม้าอยู่ก็มี ก๋ำลังนอนอยู่ก็มี ก๋ำลังทำก๋านทำงานอยู่ก็มี ก๋ำลังนั่งฟังอยู่ก็มี บ่ได้เยียะก๋านเยียะงานอย่างเตื้อ ข้าวบ่ได้กิ๋นเตื้อ ก๋ำลังนั่งฟังธรรม ตั้งแต่ 6 โมงเถิง 7 โมง เป๋นก๋านฟังธรรมแบบชนิดตี้ว่าบ่ต้องเสียก๋านเสียงาน นั่งนอนยืนเดินอยู่ก็ได้ จะแต่งเนื้อแต่งตั๋วจาใดก็ได้อยู่ บ่จ๋ำเป๋นต้องไปเอาขันไปตวย ยกมือไหว้ตวย บ่จ๋ำเป๋น ฟังกับบ้านกับหอกับเฮือน เป๋นมงคลกับตั๋วเฮาแล้ว ฟังไปใจ๋ๆ เน่อ ปี้เหยน้องเหย หลายคนโทรมาบอกว่าฟังตุ๊ลุงตึงวัน เมื่อคืน 8 โมงเถิง 9 โมงก็ฟัง เมื่อเจ๊า 6 โมงเถิง 7 โมงก็ฟัง ฟังเยียะหยัง ตุ๊ลุงจะย้ำอยู่บ่อยๆ ฟังเปื้อเอาพระธรรมกำสั่งสอน ไปสอนจิตสอนใจ๋ตั๋วเอง เพราะว่าธรรมะนี่เป๋นได้หลายอย่าง เป๋นเครื่องประดับประดา เป๋นอาหาร เป๋นยารักษาโรค เป๋นเปื้อนเป๋นฝูงของเฮา ยามเวลาตกตุ๊กข์ได้ยาก เป๋นได้หลายกู้เกือบกู้อย่างในโลกนี้ ตุ๊ลุงจะยกตั๋วอย่างว่าเป๋นเปื้อนของเฮา ธรรมกำสั่งสอนนี้ คนอื่นมาปลอบอกปลอบใจ๋เฮา บ่ได้ดีตี้เอาธรรมมาสั่ง เอามาเป๋นเปื้อนเป๋นฝูง ปลอบจิตปลอบใจ๋เฮา เวลาเฮาต้องก๋าน อาทิเช่น เฮาตุ๊กอกตุ๊กใจ๋ บางคนบ่ได้เอาธรรมะมาเป๋นเปื้อนปลอบจิตปลอบใจ๋ อาจจะทำอัตตวินิบาตกรรม คือฆ่าตั๋วเก่า กิ๋นยาต๋ายกา แขวนคอต๋ายกา วิดลงน้ำกา เผาตั๋วเก่า ตึงหอตึงเฮือนกา สะปะสะปื้น เพราะบ่ได้เอาธรรมะมาเป๋นเปื้อน ก๊าขายล้มละลายกา หมู่นี้เป๋นต้น ตุ๊ลุงจะยกตั๋วอย่างคนตี้บ่เอาธรรมมาเป๋นเปื้อน มีเฒ่าแก่คนนึ่ง มาอยู่เมืองไทย ต๋อนนั้นเป๋นลูกจ้างเปิ้นมาตวยเฮือ ข้ามน้ำข้ามทะเลมา พอมาเถิงเมืองไทยแล้ว ปอใจ๋เมืองไทย หันว่าก๋านฮิก๋านหา ก๋านก๊าก๋านขายของเปิ้นนั้นสะดวกสบาย ก็เลยมาปักตั้งซั้งกิ๋นอยู่ตี้เมืองไทย อยู่ต่อมาก็ได้แต่งงานมีเมีย เก๊าหัวทีก็บ่ใจ้เยียะหยัง หาบน้ำแข็ง เอาไปขายต๋ามร้านต่างๆ กิจก๋านเจริญขึ้น รุ่งเรืองขึ้น มีเงินมีทองขึ้น ได้อยู่ดีกิ๋นดีขึ้น จ๋นปอตั้งโฮงงานน้ำแข็งตั๋วเก่า คนจีนนี่อยู่ตี้ไหนนี่ร่ำรวยตี้หั้น เพราะมีความอุตสาหะวิริยะ จ๋นมีเฮือกสวนไฮ่นา มีผลไม้อย่างต่างๆ อยู่มาแถมปี๋นึ่ง ปรากฏว่าฝนบ่ตกต๋ามฤดูก๋าล หน่วยไม้หน่วยตอก บ่ใค่ออกต๋ามฤดู ก็ขาดทุน ตั้งแต่มาอยู่เมืองไทยนี่บ่ปุดตื่นสักกำเตื้อ มาปุดตื่นปี๋นี้ เดือด ไปตี้ไหนก็เดือด ฉิบหายแล้ว อั๊วะขาดทุนแย่เลย ฉิบหายแล้ว ปอจะฆ่าตั๋วต๋ายแล้ว เปิ้นก็แนะนำเฒ่าแก่คนนี้ เป๋นเฒ่าแก่แล้ว บ่ใจ้ลูกจ้างละ ไปหาตุ๊เจ้า ว่าฉิบหายแล้ว ฉิบหายแล้ว คือฉิบหายละ บ่เหลือหยังละ มันว่า ไปหาตุ๊เจ้า ตุ๊เจ้าก็ถามว่า เฒ่าแก่เป๋นจาใด โอ้ ฉิบหายแล้ว หมกแล้ว ปี๋นี้ขาดทุนแย่เลย ตุ๊เจ้าเปิ้นก็เอาธรรมะมาเป๋นเปื้อน เฒ่าแก่ เฒ่าแก่บ่ได้ฉิบหายลอ บ่ได้ขาดทุนลอ ก๋ำไรมันลดลงไป ก๋ำไรยังไงลดลงไป อั๊วะลงทุนเป๋นไม่รู้จักกี่ล้าน เดี๋ยวนี้ไม่มีอะไรแล้ว หมกเนื้อหมกตั๋วแล้ว ตุ๊เจ้าก็ว่า โอ้ เฒ่าแก่เหย เฒ่าแก่ลุกเมืองจีนมาอยู่เมืองไทยเมื่อหัวทีน่ะ มาอย่างใดก็เล่าหื้อตุ๊เจ้าฟัง มาฮับจ้างเขา มาฮับจ้างกับอาเสี่ยอาเฮียเขา แล้วมาเห็นเมืองไทยนี่มันอุดมสมบูรณ์ อั๊วะก็เลยมาอยู่ตี้นี่ จะถามเฒ่าแก่แถมว่า เฒ่าแก่บ่ได้เอาหยังมาตวย แล้วมีไฮ่กี่ไฮ่ มีสวนกี่สวน มีอะหยังพ่อง เล่าหื้อตุ๊เจ้าฟัง เฒ่าแก่ ปี๋นี้ก๋ำไรมันลดไปลง ลดยังไง ก็เล่าหื้อฟังว่ามันบ่ได้ฉิบหายลอ สวนของเฒ่าแก่ก็ยังมีอยู่ ต้นไม้ก็ยังมีอยู่ มีกู้อย่างอยู่ ยังมีเมียอยู่ ตี้อยู่ตี้บ้านก็ยังมีอยู่ มีลูกตวยแถม อำนั้นมันเป๋นก๋ำไรของเฒ่าแก่ล้วนๆ ปี๋นี้มันก๋ำไรมันลดลงไป แต่ก๋ำไรอย่างอื่นยังมีอยู่ มีตี้ มีสวน มีไฮ่ มีนา มีเมีย มีลูก แล้วยังมีตี้อยู่ตี้อาศัย มีหอ มีเฮือนอยู่ เฒ่าแก่ว่าขาดทุนยังไง มันบ่ได้ขาดทุน บ่ได้ฉิบหายโลด ยังมีหอมีเฮือนอยู่ ไม่เคยได้ยินเลย กำพูดแบบเนี้ย ก็อันนั้นน่ะกะ บ่ได้เอาธรรมะมาเป๋นเปื้อน หยังก็ขาดทุน ขาดทุน ขาดทุน จ๋นเป๋นโรคประสาทจะฆ่าตั๋วต๋าย อันนี้เป๋นต้นตี้ตุ๊ลุงยกมาเป๋นตั๋วอย่างหื้อป้อออกแม่ออก เฮายังมีทรัพย์สมบัติอยู่ตี้จะฮิกิ๋นหากิ๋นอยู่ บ่ใจ้ขาดทุนไปปะตกปะเสี้ยง เพราะว่าบ่ได้เอาธรรมะมาเป๋นเปื้อนเป๋นฝูง แน่ก้าอย่างเดียว แน่ก้าจะได้อย่างเดียว ต๋อนเสียนี่เดือดร้อน หาว่าขาดทุนหมู่นี้เป๋นต้น ธรรมะจึงเป๋นเปื้อนตี้ดีสำหรับคนตี้ฟังธรรมะ หมู่นี้เป๋นต้น ตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องข้องหิ่งตังหลาย เอาฟังกู้เจ๊ากู้เจ๊าเต๊อะ ประโยชน์มันตึงได้ ธรรมะเป๋นกู้อย่างกู้อย่างของเฮา เป๋นครูบาอาจ๋ารย์ของเฮาตวย ธรรมะนี่ เฮาจะละบ่ได้ เฮาจะขว้างบ่ได้ บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม เป๋นป้อเฮือน เป๋นแม่เฮือน เป๋นป้อคน เป๋นแม่คน เป๋นลูกของคน เป๋นลูกจ้างของคน เป๋นนายจ้างของคน จะต้องเอาธรรมะมาเป๋นเปื้อนเป๋นฝูง เอาธรรมะมาเป๋นครูบาอาจ๋ารย์ ถ้าคนเฮาถ้าขาดศีลขาดธรรมเหียแล้ว บ่ว่าเป๋นใผก็ต๋าม ความยุ่งเหยิงย่อมเกิดขึ้นในบ้านนั้น จองนั้น หอนั้น เฮือนนั้น และคนคนนั้น เป๋นเครื่องประดับ คนใดมีศีลมีธรรมนี่ มันงามตั้งแต่ต้นจ๋นอวสาน จะเซาะอะหยังก็เซาะคนตี้มีศีลมีธรรม มันงามตึงเบื้องต้น อธิกัลยาณัง มัชเชกัลยาณัง ปริโยสานกัลยาณัง งามตึงเบื้องต้น งามในท่ามกลาง งามในตี้สุด เพราะมีธรรมะเป๋นเครื่องประดับ มีคนเกรงกลัว มีคนเกรงขาม เครื่องประดับประดาตังนอกยังมีอันตราย มีสายสร้อยสายคอ มีเพชรพลอย มีเงินมีทองกับบ้านกับจอง เขายังมาโลภมาอำเอาได้อยู่ มาลักมาจก บางทีก็เสียจีวิตไปเพราะเข้าของทรัพย์สมบัติภายนอก คนมีศีลมีธรรมนี่เป๋นเครื่องประดับ เป๋นอาหาร อาหารตางจิตตางใจ๋ บ่จ๋น บ่ผอมสักเตื้อ กำว่าผอมนี่คืออับจ๋นตางจิตตางใจ๋ มีนัก ขอหื้อปี้หื้อน้อง มีจิตใจ๋ลู่มาตางศีลตางธรรมนักๆ เต๊อะ แล้วเฮาจะฮู้ บ้านใดจองใดถ้าบ่มีศีลมีธรรมนี่บ่มีเครื่องประดับ มีแต่คนจะดูแควนหัว ผิดกั๋นเถียงกั๋น กิ๋นเหล้าเมายา อบายมุขกู้ข้ออยู่ในจิตในใจ๋หมด ยามกว้างเล่น เล่นกว้าง ยามไก่เล่นไก่ ยามมีก๋านมีงานหยังกับบ้านกับจอง เอาไพ่เอาไฮโลมาเล่น อันนี้เป๋นต้นนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ในจ๋ำพวกบุคคลสี่จ๋ำพวก นัยยะตี้สาม ตี้ตุ๊ลุงนำมาเสนอนัยยะตี้นึ่งตี้สองแล้ว นัยยะตี้นึ่งตี้สองบอกว่า ปฏิบัติเปื้อประโยชน์ต๋น แต่บ่ปฏิบัติเปื้อคนอื่น ปฏิบัติเปื้อประโยชน์คนอื่น แต่บ่ปฏิบัติเปื้อตั๋วเอง บ่ปฏิบัติเปื้อประโยชน์ต๋นและประโยชน์คนอื่นตังนั้น เกิดมาเสียจาติ และข้อตี้สี่ว่าผู้ปฏิบัติทั้งประโยชน์ตนและประโยชน์คนอื่นด้วย อันนี้เป๋นบุคคลตี้นำมาเสนอปี้น้องตังหลาย วันนี้จะนำเอาบุคคลแถมสี่จ๋ำปวก มาเสนอต้านตังหลายหื้อฟัง คือคนเฮาเนี้ย เอาธรรมะมาเป๋นเปื้อนก็มี บ่เอาเป๋นเปื้อนก็มี หมู่เนี้ย แล้วบุคคลสี่จ๋ำปวกนัยยะตี้สามวันนี้มีข้อความว่า ผู้มืดมาแล้วมืดไป สอง มืดมาแล้วสว่างไป สาม ผู้สว่างมาแล้วมืดไป สี่ ผู้สว่างมาแล้วสว่างไป อันนี้เป๋นภาษาบาลีว่า โชติ โชติปรายโณ ตโม โชติปรายโณ โชติตมปรายโณ โชติ โชติปรายโณ คือมืดมาแล้วสว่างไป อปะเรปิ จัตตาโร ปุคคลา ตโมตมปรายโณ มืดมาแล้วมืดไป หมายความว่าเกิดมาในท่ามกลางคนบ่ดี แล้วบ่แสวงหาคุณงามความดีหยังสักอย่าง มืดมนอนธการในระหว่างคนบ่ดี ต๋อนไปก็บ่มีหยังติดตั๋ว มืดมาแล้วก็มืดไป เกิดมาเป๋นคนจ๋น ต๋อนใก้จะต๋าย เป๋นคนจ๋นอย่างเก่าอย่างเดิม บ่แสวงหาความฮู้ บ่แสวงหาเงินหาคำ อย่างอี้ก็มี ถ้าเฮาจะสังเกตผ่อ อยู่ในท่ามกลางของนักเลงกู้อย่างอะ นักเลงเจ้าชู้ นักเลงเล่นการพนัน นักเลงคบคนชั่วเป๋นมิตร แล้วบ่พยายามปลีกตั๋วออกจากนักเลง ป้อเป๋นนักเลง ลูกก็เป๋นนักเลงเช่นเดียวกั๋น พอใก้จะต๋ายแล้ว ความมืดมนอนธการเข้ามาหาตั๋ว เพราะบ่แสวงหาความสว่าง มืดตึงมามืดตึงไป จะสังเกตว่าคนมืดมามืดไปนั้นจาใด บางทีปออยู่ตี้ดีแล้ว ปะของดีแล้ว ได้ป้อเมียแม่เมียตี้มีเงินมีคำแล้ว บ่มีกำกึ๊ดหยังอย่างเก่าอย่างเดิม บางทีเปิ้นแบ่งทรัพย์สินมรดกหื้อฝ่ายของเมีย เพราะฝ่ายของต๋นบ่มีหยัง ก็นึกว่าจะได้เอาทรัพย์สินมรดกนั้นหื้อเจริญรุ่งเรืองขึ้น เอาไปเยียะอย่างอื่นขึ้น เอาไปขึ้นไปขายหื้อหมด กิ๋นหื้อหมด ตั๋วอยู่ในตระกูลตี้ตุ๊กข์ยากแล้ว ไปได้ทรัพย์สมบัติมาก็เอาไปถลุงถลาย เล่นก๋านพนันหื้อหมด อย่างอี้ก็มี บางทีผัวต๋ายละทรัพย์สมบัติไว้ เอาไปถลุงหื้อหมด กำไปก็มืดไป กำมาก็มาด้วยความมืดมนอนธการ จะสังเกตได้ง่ายๆ เพราะคนบ่แสวงหาความฮู้ ปอได้ดิบได้ดีแล้ว กลับเป๋นมืดไปแถมแล้ว เอาง่ายๆ อย่างตุ๊เจ้าตี้มาบวชเป๋นตุ๊เจ้าอยู่ในวัดในวา ป้อแม่ก็ตุ๊กข์ยากอับจ๋นบ่มีหยัง ได้มาบวชเปิ้นยกย่องสรรเสริญ กะเดียวว่าจะดี ไปลักพระพุทธรูปไปขายกิ๋นนี่ก็มี เล่นแม่ย่าแม่ญิงก็มี กิ๋นเหล้าเมายาเหีย เป๋นคนเบลิบเติบตาบไปเหียก็มี หน้าตี้จะได้ฮับยกย่องสรรเสริญจาติดีแล้ว กลับไปลุงลังเหีย กลับไปวุ่นวาย กลับไปเดือดร้อนเหีย เมื่อมาก็มืดอยู่แล้ว กำไปก็มืดอย่างเก่าอย่างเดิม คนจ๋ำพวกนี้มีนักหนาปาป้าน ตี้เปิ้นแป๋งกำนี้มาเปื้อจักหื้อคนตี้ได้ยินได้ฟังธรรมะกำสั่งกำสอน เมื่อเฮามืดมาแล้วอย่าไปมืดไป หื้อมีความสว่างไสวติดก้นติดตั๋วไปพ่อง หื้อเปิ้นได้อวดได้อ้างเหียพ่อง อันนี้บ่เอาหยังสักอย่าง ธรรมะธัมโมก็บ่เล่นตวย ก่อกรรมทำความชั่ว ยากลำบากลำบนยังบ่ปอ ไปติดคอกติดตารางแถม เพราะว่าบ่ฮับเอาธรรมกำสั่งสอน เพราะฉะนั้นจะหันว่า เมื่อเจ๊าก็ดี เมื่อวันก็ดี จะมีตุ๊เจ้าเอาพระธรรมกำสั่งสอนมาฝากมาฝัง มาเตศน์หื้อปี้น้องตังหลายฟัง หื้อเจริญรุ่งเรือง ป้อแม่เป๋นคนบ่ดี กะเดียวว่าลูกจะเป๋นคนดี ซ้ำสืบเจื๊อป้อเจื๊อแม่ มันนิสัยมันติด ชอบเป๋นจู๊กับจาวบ้าน มืดมาแล้วยังบ่ปอ จะมืดไปตวยแถม บ่ว่าคนนั้นจะเป๋นเมียใผ บ่ว่าคนนั้นจะเป๋นลูกใผ เป๋นปี้เป๋นน้อง เป๋นเปื้อนเป๋นป๊องกั๋นแต๊ๆ ก็ยังเอาอยู่ ฮู้ว่าเปิ้นมีผัวแล้ว ก็ยังเอาอยู่ บ่หาความสว่างไสวเข้าในตั๋ว อันนี้เปิ้นว่ามืดมาแล้วมืดไป ขอฝากฝังหื้อปี้น้องสิบซาวจาวบ้าน พยายามทำหื้อสว่างมาสว่างไป อันนี้เป๋นของคนตี้นึ่ง เรียกว่า ตะโมตมะปรายโณ มืดมาแล้วมืดไป อย่างตี้สองว่า ตะโมโชติปรายโณ เมื่อมืดมาแล้วสว่างไป ต๋อนมานี่มามืด กำไปนี่สว่างไสว เปิ้นอวดเปิ้นอ้าง คือตัดสินใจ๋ บ่ก่อกรรม บ่ทำความชั่ว ทำแต่คุณงามความดี บ่มีเงิน บ่มีทอง ไปยืมเงินทองเปิ้นมาแล้วเอามาเป๋นก๋องทุน เอามาลงทุนทำอย่างอื่น เปื้อจะเอาตืนมันไว้ เอาก๋ำไรมากิ๋น เมินเข้าเมินเข้าก็เจริญรุ่งเรืองขึ้น อันนี้มืดมาแล้วสว่างไป เป๋นหนี้เป๋นสินก็หื้อเปิ้นเหีย อันนี้บ่เยียะอย่างอั้น บ่มีแล้วยังบ่ปอไปกู้ไปยืมเปิ้น แล้วเอามา บ่เอามาทำประโยชน์ เอามาซื้อรถเครื่องเหีย เอามาซื้อโทรศัพท์มือถือเหีย กู้อย่างกู้อย่างนี่มันบ่เจริญ มันจะมืดลงไปแถม เปิ้นมาถามหาหนี้หาสินก็โขดหื้อเปิ้น อันนี้เป๋นว่ามืดมาแล้วมืดไป มืดมาแล้วสว่างไปนั้น จะต้องเอาเงินเปิ้นมาเป๋นทุนเป๋นฮอน ไปก๊าไปขาย พยายามประหยัดในก๋านใจ๊ก๋านจ่าย ฮิหอมรอมริบไว้ บ่หื้อได้ตกเบี้ยเสียของอันใด เมินเข้าเมินเข้านิสัยก็จะติดขึ้นมา ก็จะเป๋นคนเจริญรุ่งเรืองขึ้น ถ้าเฮามืดมาแล้วเฮาสว่างไป อันนี้เป๋นบุคคลจ๋ำพวกตี้สอง อันนี้ดี เปิ้นยกย่องสรรเสริญ เฮาเป๋นคนตุ๊กข์คนยาก แต่เก๊าแต่เหง้ามาแล้ว เจ้นป้อเจ้นแม่มาแล้ว ได้ศึกษาเล่าเรียน เพราะมีคนส่ง หรือมาอยู่วัดอยู่วา ได้อาบน้ำฟังธรรม เมินเข้าเมินเข้าเปิ้นยกย่องสรรเสริญ ต๋อนไปนี่ก็สว่างไปเลย มีคนเคารพนับถือ ครูบาเจ้าศรีวิชัย ต๋ามประวัติแล้ว เป๋นลูกของจาวนา ไปเลี้ยงงัวเลี้ยงควายจ้วยป้อจ้วยแม่ แล้วต๋อนไปนี่เปิ้นสว่างไปเลย เพราะมีคนเคารพนับถือ ปฏิบัติอยู่ในศีล กิ๋นอยู่ในธรรม ป้อออกแม่ออก เฮากึ๊ดหาเถิงอดีต ว่าเฮาเป๋นเจื้อใด เฮาเป๋นคนตุ๊กข์คนยาก เป๋นลูกของจาวสวนจาวนา จาวบ้านจาวจอง เลี้ยงงัวเลี้ยงควาย ถ้าเฮามาได้บวชได้เป๊กเหียแล้ว ศึกษาเล่าเรียนดีๆ ปฏิบัติตั๋วดีๆ ก็จื้อว่ามืดมาแล้วสว่างไป เก๊าวาสาวาสัง เปิ้นจวนไปวัดไปวา อาบน้ำฟังธรรม ถ้าเฮามีก๋านก็ไปแถมอย่าง อันนี้บ่มีก๋านมีงานหยัง อยู่กับวัดกับวา บ่ฮู้เรื่องฮู้ราว อยู่กับบ้านกับจอง บ่ไปวัดไปวา บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง มันจะมืดมาแล้วก็มืดไป พยายามหื้อสว่างไป หื้อแจ้งไป มาเมื่อคืนหื้อไปเมื่อวัน อันนี้ฮ้องกั๋นว่า ผู้มืดมาแล้วสว่างไป แล้วแถมข้อนึ่ง ข้อตี้สามว่า ผู้สว่างมาละมืดไป โชติ โชติปรายโณ โชติตมะปรายโณ กำมานี่สว่างแต๊ กำไปนี่มืดมนอนธการ เพราะไปคบหาสมาคมกับคนบ่ดี ก็พลอยบ่ดีไปตวย ป้อแม่ดี หมั่นฮิหมั่นหาเข้าวัดเข้าวา ลูกบ่เอาหยังสักอย่าง ตี้เปิ้นว่าบ่เอาถ่าน ถ่านนี้ใส่ไฟฉาย ถ่านนี้เอาดังไฟ บ่แจ้งสักกำ สว่างมาแต๊ก็มืดไปเหีย ตี้เขาว่าบ่เอาถ่าน ลูกมันบ่เอาถ่าน ถ่านไฟฉายก็บ่เอา ถ่านดังไฟนึ่งข้าวหุงแก๋ง โชติช่วงชัวานก็บ่เอา บ่เอาหยังสักอย่าง บ่ว่าถ่านน้อยถ่านใหญ่ อันนี้เป๋นตี้น่าอินดูสงสาร สว่างมาละมืดไปเหีย ตกตี้ดีๆ แต๊ๆ เป๋นตุ๊เป๋นเจ้าก็ดีๆ สว่างมาสดใส กำไปมืดไปเหีย ลักพระเจ้า เล่นแม่ญิง เล่นไพ่ กิ๋นเหล้า คนบ่เคารพนับถือไปเหียแล้ว มืดมนอนธการไปเหียแล้ว หมกมุ่นอยู่ในอบายมุขต่างๆ ถ้าเป๋นคนบ้านก็ป้อแม่ร่ำรวย มีจื้อมีเสียง ลูกไปทำลายตระกูลของป้อของแม่ไป อันนี้จัดอยู่จ๋ำพวกตี้สาม ฮ้องกั๋นว่ามืดมาแล้ว ผู้ตี้สว่างมาแล้วก็มืดไปเหีย น่าเสียดายโอกาสและเวลา น่าเสียดายหลายอย่างหลายประก๋านต่างๆ ความฮู้คุณธรรมต่างๆ เกิดขึ้นแล้วก็ปากั๋นมืดไปเหีย เปิ้นบอกว่าถ้าเป๋นข้อตี้สาม ข้อตี้สองกับข้อตี้สี่นี่ดี โชติ โชติปรายโณ ผู้สว่างมาแล้วสว่างไป สว่างมาแล้วสว่างไป กำมาก็มาดี กำไปก็ไปดี มีคนอาลัยอาวรณ์หา มีคนเคารพนับถือสักการะปู๋จา ตุ๊ลุงได้นำเอากำนี้มาเสนอเปื้อหื้อคนเฮาได้ปรับปรุงตั๋วเก่า เมื่อมืดมาก็หื้อพยายามสว่างไป สว่างมาแล้วก็หื้อสว่างไป อย่าไปมืดมาแล้วมืดไป สว่างมาแล้วมืดไป อันนี้บ่ดี มีเงินมีทองก็พยายามเก็บหอมรอมริบเอาไว้ อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย เอาไปเล่น เอาไปขว้างไปตุม โดนเขาจุหัว ซุยหัว จ๊างหายจ๊างตวยอย่างนี้พ่อง เฮาก็เล่นมาเมื่อใดเมื่อเบาแล้ว มันตึงบ่รวยแล้ว ขายของป้อของแม่มากิ๋น เอามาเล่นแล้วมันก็บ่รวยแล้ว ควรจะย้างได้แล้ว เฮาก็บ่เอา ป้อแม่ทิ้งมรดกไว้สว่างไสวแต๊ เอาไปขายเล่น ก็เรียกว่าสว่างมาแต๊ๆ มืดไปเหีย อันนี้ตุ๊ลุงบ่ได้นำมาว่าหื้อใผเน่อ เป๋นธรรมะ เป๋นส่วนกลาง สุดแล้วแต่ใผจะฟังเข้าใจ๋ก็ต๋าม บ่เข้าใจ๋ก็ต๋าม เพราะว่าคนเฮานี้ต้องก๋านคุณงามความดีตังนั้น ขอจะบ่กึ๊ดใจ๋ว่าตุ๊ลุงนำเอากำอย่างหมู่นี้มาซ้ำมาเติมกั๋น เพราะว่าน้ำธรรมกำสอนนี้เป๋นกำสอนในตางพระพุทธศาสนา เฮาในฐานะตี้อยู่กิ๋นอยู่ในอ้งมือของพระพุทธศาสนา ก็จ๋ำเป๋นตี้จะต้องเอากำสอนในพระศาสนามาใจ๊ มาหงายของตี้มันคว่ำอยู่ หื้อปี้น้องตังหลายได้ฮู้ได้หัน อันใผจะปฏิบัติได้ บ่ปฏิบัติได้ มันเป๋นเรื่องของใผของมัน เรื่องจิตเรื่องใจ๋ ป้อออกแม่ออก ใผยังบ่ลุก ลุกเหียเน่อ ขวายแล้ว นกหนูปอออกฮังแล้ว เฮายังบ่ออกฮังกำเตื้อ 6 โมงปอจะ 40 นาทีแล้ว แต่ธรรมะธัมโมนี่เฮาก็ว่าควรจะเปิดโอกาสไฟเขียวหื้อได้แล้ว คือเฮาถามกั๋นแบบชนิดตี้ว่ามีประโยชน์ คนฟังก็ได้ประโยชน์ คนถามก็ได้ประโยชน์ ป้อออกแม่ออกญาติโยมคนใดมีปัญหากับอกกับใจ๋ ใค่ท้องใค่ถามตุ๊ลุง ไฟเขียวหื้อเฮาแล้ว เฮาได้อู้กั๋นในธรรมะธัมโม ห้ามอู้เรื่องก๋านบ้านก๋านเมือง ฮัลโหล นมัสก๋าน ฟังกูเจ้า ได้ก่า จะหยาดน้ำหื้อใผก็ได้ เต๊ะ ฮะ หยาดน้ำไปหาป้อหาแม่ ฮะ ได้ก่า ได้เน่อ ได้ หยาดน้ำก็ได้เน่อ บ่มีปัญหา หยาดน้ำก็ได้ เตวบุตรเตวดากา แม่พระธรณีเจ้าตี้กา หาป้อหาแม่กา ได้หมดเน่อ มันก็อย่างเฮาไปตานขันข้าวน่ะ ตราบบ่ถ้าหยาดสองหน้าตุ๊เจ้า ตุ๊เจ้าไปแล้วเฮาหยาดตวยก้นก็ได้ เฮาจะหื้อเปิ้นยืนท่านั้น มันจะจ๊าเปิ้นเนาะ บางต๋นเปิ้นก็ปัน บางต๋นเปิ้นก็บ่ปัน มันอยู่ตี้เฮาตั้งอกตั้งใจ๋เน่อ เจริญพร โอ้ ยินดีแถมเน่อ ฮัลโหล ฮัลโหล สองโหลแล้วเน่อ 24 เจ้า ถ้าเฮาไปวัดไปฟังธรรม แล้วตุ๊ลุงเปิ้นเอามาเลี้ยงกั๋นกิ๋น ถ้ามันจะ อู้จ๊าๆ หน่อยเน่อ อู้จ๊าๆ หน่อย ฮัลโหล โอ้ กำเดียวก่อน บ่ได้ยินทีเอาไว้ ว่าแถมกำเอา ธรรมอะหยังก่อ อะหยังฮะอาจ๋ารย์ ธรรม อ๋อ ชัด อ๋อ บ่เป๋นหยัง บ่เป๋นหยังเน่อ บ่เป๋นหยัง บ่เป๋นขึด บ่เป๋นจ๊าหยังสักอย่าง ฮะ ฉัตรยอดธาตุ ยอดหลังคาวิหารนี่แหละ โอ้ ได้ก่ะ ได้ก่ะ ทำเต๊อะ บ่มีครูมีบาหยังสักอย่างอะ ทำความดี โชคดีเน่อ ดีละ จะทำยอดกระทง ทำอะหยังได้หมด ยินดีเน่อ โทรมาหาตุ๊ลุง ฮัลโหล โอ้ เมื่อเป๋นคนยังเอาใส่ปากมับมับมับ ต๋ายไปแล้วซ้ำได้กิ๋นก่ะ กิ๋น โอ้ ไปฟังกำใผเต๊อะเน่อ ฟังเหียคน บ่ฟังกำตุ๊เจ้า ตานหาลูก ตานไปเต๊อะ เมื่อเป๋นคนแม่มันน่ะก็ป้อนน่ะ ต๋ายไปแล้วซ้ำดีก่ะ เจ้า โอ วัดโสภณาราม อยู่ตางอำเภอแม่ริมเพ่ แม่นแล้ว ลูกลุงทองนั่นน่ะ นะ มีต๋นเดียวนะ ต๋นเดียวนะ แม่นละ ตุ๊ลุงทองนะ ตั๋ว เอ้ย มันกำแล้วอะ วัดหยังก่อ เมืองเป้า เมืองเป้าอะ อ๋อ บ้านโฮ่ง ห้วยแทง เมืองเป้าเป๋นแม่แพง อันนี้เป๋นห้วยแทง ห้วยแทงห้วยละ ห้วยแทงห้วยละปู้นนะ โอ้ ไปก่ะ ห้วยแทง เปิดปะ นั้น ต๋อนนั้นทองภาคหนึ่ง บ่าเดี่ยวนี้ทองภาคสอง เออ เจ้า เจริญพร โอ้ ม่วนอกม่วนใจ๋เน่อ ได้อู้กั๋น ได้ฮับกำบอกของเจ้าคุณดอยสุเตพเมื่อตะวานี่บ่ดาย แต่ก่อนนี้เปิ้นบ่ได้อู้กับกั๋น เดี๋ยวได้อู้กับกั๋นดีละ ฮัลโหล เออ ก้อยไปเฮ้ย ก่อนอื่นก่อนใด มันก้อยไปนะ เออ ฮู้ บ่ได้ยินทีเฮ้ย เออ อู้ตึงเตื้อ อู้ดังๆ ก่อนอื่นก่อนใดเนี่ย อย่างใดขอขอบคุณตุ๊ลุง เออ ขอบคุณนักๆ ตี้ครอบครัวอยู่เย็นเป๋นสุขเนาะ อ๋อ เข้าใจ๋ละ เข้าใจ๋ละ เออ บ่ค่อยดี เออ เจ้าชู้ เออ คนดีละ บ่เจ้าชู้ละ เพราะได้ฟัง เออ โอ้ ตุ๊ลุงก็ม่วนใจ๋ตวยเน่อ ครอบครัวนี่นะ มันบ่ใจ้กำของตุ๊ลุงเน่อ เป๋นน้ำธรรมกำสอนในศาสนา ตุ๊ลุงไปอ่านปะเข้าใส่ก็เลยเอามาบรรยายเนี่ยเนาะ เออ ขอบคุณตุ๊ลุงเป๋นคนเอามาหื้อเนาะ เออ จากตี้ลุงลังมาก่อนเป๋นคนดีไป เรียกว่าอันนั้นกะ มืดมาแล้วสว่างไป ตี้อู้ตะเกียเนาะ โอ้ ยินดีกับแม่ออกเน่อ เออ ตุ๊ลุงก็ยินดีกับตั๋วเก่า ตี้ได้ทำลงไปและได้ผล เออ ขอบคุณ ขอบอกขอบใจ๋นักๆ เน่อ เฮาเรียกว่ามืดมาแล้วสว่างไป อย่าไปมืดมาละมืดไป มาสว่างแล้วมืดไปบ่ดี ฮัลโหล เออ เจ้า หยาดน้ำหื้อคนเป๋น เอ เปิ้นก็มีก่อนะ เฮาบ่ได้หยาดน้ำ ทำเปื้อเปิ้นเนี่ย อย่างตี้เฮาว่านะ เสด็จราชกุศลเนี่ย ทำความดีเปื้อพระเจ้าแผ่นดินเนี่ย เปิ้นบ่หยาดน้ำเน่อ ในก๋านครองราชย์ 60 ปี๋ เปิ้นก็เยียะกั๋นก่อนะ ก๋านตี้เฮาไปหยาดน้ำหื้อคนเป๋นนั่นนะ เฮาแค้นใจ๋ เอาไปหื้อมันกิ๋นเหีย มันแค้นใจ๋ บ่ดีเน่อ สว่างมาแล้วจะมืดไปนะ บ่ดีเน่อ ถ้ามันบ่ฮับ มันจะเข้ามาหาตั๋วเฮานะ อันนี้อู้ซื่อๆ นะเนาะ มันบ่ฮู้เรื่องฮู้ราวอะ เฮาแจ้งมันตวย หยาดน้ำตวยเนี่ย มันบ่ฮู้เรื่อง เออ เออ บ่ ถ้าเยียะเน่อ เยียะด้วยความแค้นนี่มันเป๋นปาปธรรมเน่อ บ่ถ้าเยียะอะ ขนาดนั้นล้ำเหลือ ก็อโหสิหื้อมันไปเหีย หื้อมันแล้วกั๋นไปเหีย หมดกรรมหมดเวรกั๋นเหีย มันจั้งมาเข้าหาตั๋วนะ มีหลายคนแล้ว เอาดุ้นหลัวสุดพ่อง พริกพ่อง เกลือพ่องเนี่ย เปิ้นบ่ฮู้เรื่องอะ ไปๆ มาๆ มาแจ้งตั๋วเก่า มาด่าตั๋วเก่า ไหลเข้ามาหาเฮาโละโละอะ เออ เออ น่ะกะ เออ บ่ม่วน บ่ม่วน หื้อหมดกรรมหมดเวรไปเหีย หื้อมันแล้วไปเหีย เออ แผ่เมตต๋า เออ ขอจะไปมีเวรมีกรรมหยังกั๋นเน่อ อธิษฐานเอาเนาะ บ่ขนาดหยาดน้ำวะ เออ ถ้ามันเถิงขนาดนั้นแล้วมันจั้งปิ๊กมาหาตั๋วเก่า อย่างเฮายกขันโตกไปเลี้ยงเปิ้นน่ะ เปิ้นบ่กิ๋น เปิ้นกิ๋นมาแล้ว เฮาก็เสียดายของ มาค่ำก็เอามากิ๋นแถมเอี้ย บ่ถ้าเยียะขนาดนั้นน่ะ มอบแผ่เมตต๋าหื้อเปิ้นไปเหีย ต่อนี้ไปอย่าไปมีเวรซึ่งกั๋นและกั๋น จะไปเบียดเบียนกั๋นและกั๋นเนี่ย จงเป๋นสุขเป๋นสุขเถิด เปิ้นเถิงว่าโล แล้วบ่ถ้าหยาดน้ำอะ หยาดน้ำนี่มันศักดิ์สิทธิ์หน้อย หายข้อข้องใจ๋แล้วยัง โอ้ โอ้ มันตึงฮู้ตั๋วเองมัน ถ้ามันบ่มีก็ไปเข้าเปิ้นหมดอะ ถ้ามันมีก็มาเข้าเฮาหมดอะ เพราะฉะนั้นจะเลี่ยงความจริงอย่างตี้ตุ๊ลุงอธิบายเมื่อคืนก่อนน่ะ เมื่อมันเป๋นความจริงก็ฮับเหีย หื้อเอาใจ๊อย่างมันก็ใจ๊มันเหีย โอ้ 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 บ่ทันแน่นอนอะ ตั๋วเก่ามันมีตวยแล้ว สบายตวยเข้ามันหมด เฮาก็สบายใจ๋ละ เออ เออ เจ้า เออ เอาอนุโมทนาเน่อ โอ้ ได้อู้ได้จ๋านี่ ตุ๊ลุงอายุยืนขึ้นแถมจัดนัก เออ ม่วนอกม่วนใจ๋ ฮัลโหล ฮัลโหล โอ้ย ก้อย ก้อยว่า ผัวเมียอยู่ตวยกั๋นแล้วบ่มีความสุข แล้วว่าจะใดก็ จาติใดเจ้นใดขออย่าไปปะไปปบกั๋นแถมซ้ำไอ้เนาะ เออ อันนี้ก็ใจ๋ใผใจ๋มันเน่อ ตุ๊ลุงบ่สามารถตี้จะไปบอกได้ มันจะเป๋นก๋านพรากจากกั๋นไปเหียเนาะ เออ สุดแล้วแต่ของใผของมันเต๊อะเฮ้ย มันอยู่บ่ม่วนนู่นเนาะ มันเฮามาค่ำมาเขกั๋นล้ำไปอะ เออ ผาถนาคนเดียวเต๊อะ ตุ๊ลุงบ่แนะนำ มืดมาก็มืดไปเนาะ เออ โอ้ นักแกเน่อ ของอย่างอี้ใผบ่ฮู้กับใผ เออ บ่แนะนำสักอย่างอะ เออ เอา ผาถนาคนเดียวเต๊อะ เจริญพรเน่อ เออ โอ้ สบายอกสบายใจ๋ ได้อู้ได้เอยกั๋น เออ เวลาเหลือน้อยนักแหเน่อ เปิ้นบอกว่า ถ้าสัก 5 นาทีนี่ก็หื้อย้างได้แล้ว เปื้อว่ารายก๋านจะออกมาแถม ฮัลโหล เออ เออ ได้ก่ะ ได้ เออ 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 ปู๋จาเอา ถูกก็ถูกตวย คะแนนจะไปลักของเปิ้น จะไปเอาบ่ดายเนาะ เออ เออ ปู๋จาของเปิ้น เออ แม่นน่ะ บางอย่างตุ๊เจ้ามันใจ๊บ่ได้อะ อย่างเป๋นเตี่ยวเป๋นเสื้อนี่กา เป๋นแว่นเป๋นหวีนี่กา เฮาปู๋จามาแล้ว ซื้อมาแล้วโล แล้วก็เอาไปตะต่อ ได้บุญอยู่ คะแนนว่าเวลาเฮาตานนะ เฮาตั้งอกตั้งใจ๋ดีๆ เต๊อะ อย่าไปลวนเลนะ ตั้งใจ๋แต๊ๆ ต่อนะสำคัญเหลือเปิ้น เออ ถ้าเยียะพ่องบ่เยียะพ่อง เอาใจ๋ตั๋วเองว่านั่นก็นักแกอยู่ บ่เป๋นหยัง ไปปู๋จามาเต๊อะ แล้วมาตานทำไม เออ ได้บุญ บุญก็คือความดีแล้ว บ่ใจ้ความชั่วหรอกเนาะ เออ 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 ยินดีตี้เอาตุ๊ลุงเป๋นเปื้อน เป๋นเปื้อนก็ได้ เป๋นครูบาอาจ๋ารย์ก็ได้เนาะ เออ เออ ธรรมะเป๋นเปื้อน เป๋นได้กู้อย่างกู้อย่าง เออ เจ้า เจริญพรเน่อ เออ ใผอย่าไปว่าหื้อตุ๊ลุงเน่อ ครับ ครับ ผม ผม เจ้า เจ้า ข้า ข้า นะ ขออินดูเต๊อะ เฮาอู้กั๋นหื้อมันโล่ง ส่งกั๋นหื้อปอ เออ แถมลายเดียวเองเน่อ กำเดียวฮอดย้างละ ฟัง ครับ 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 โอ้ กึ๊ดใจ๋เอาเน่อ เรื่องนี้นะ ตุ๊ลุงบ่ตอบละ กึ๊ด เออ เจริญพร กึ๊ดใจ๋คนเดียวเต๊อะเฮ้ย เฮาจะว่าไปเป๋นก๋านตัดอาชีพของคน แถมสายเดียวก็จะยั้งอันเน่อ สายเดียวอันปอละ ตุ๊ลุงจะได้ไปโรงพยาบาล เออ บ่มีใผแล้วเนาะ ขอขอบคุณ ขอยินดีอนุโมทนากับปี้น้องคองหิงตังหลายกู้คนเน่อ ยังเวลาแถมน้อยเดียวเหียแต๊ ก็พยายามนะ เอาธรรมะมาเป๋นเปื้อน เอาธรรมะมาเป๋นเครื่องประดับประดา เอาธรรมะมาเป๋นครูบาอาจ๋ารย์ อย่าไปขาดศีลขาดธรรม คนก็ดี บ้านจองก็ดี หมู่บ้านก็ดี ต๋ำบลก็ดี ถ้าขาดคุณธรรม มันบ่เข้ากั๋นเว้ย มีทิฐิมานะแฮงล้ำไป เปิ้นเยียะกั๋นปะตกปะเสี้ยงตั๋ว เปิ้นเยียะ มันบ่เข้ากั๋น ขอพยายามเอาธรรมะมาเป๋นเปื้อนเป๋นฝูงเต๊อะ ฮัลโหล อ ปางเติม ยินดีตวย เปิ้นไปฮับครู อันนั้นเป๋นเกี่ยวกับศาสนาพราหมณ์เนาะ ศาสนาพราหมณ์ กำว่าเยียะจาใดดีนี่หมายความว่าจาใด โอ้ เนาะ เฮายังบ่เป๋นพระอรหันตาเตื้อ เอาใจ๋เปิ้นเหียกำบ่ดีวะหา โอ้ ถือบ่ได้เนาะ ยังหนุ่มยังก๋ำ บ่หมดเลือดหมดยางเตื้อ เนาะ เฮาปฏิเสธเปิ้นเหียกำบ่ได้วะ ก็ว่าเฮาบ่เอาเตื้อก้า ยังหนุ่มยังก๋ำอยู่เอกอะ อู้หื้อเปิ้นดีๆ เนาะ ลองไปอู้เปิ้นก่อยเนาะ อู้ป้อจ๋ารย์ก่อยก่ะ เปิ้นเยียะหื้อได้ก่อ เนาะ 108 ก่อน เฮาขอบ่เอาเตื้อเน่ออี้เนาะ ป๋งกับใผ ได้ก่ะ ป้อจ๋ารย์เยียะได้ก่ะ ถ้าเฮาบ่ใค่ได้แล้วไปเยียะมายุเฮามันบ่ม่วนเนาะ บ่ฮู้แต๊ อู้เหียดีๆ ก่ะ อ๋อ ไปถามตางปู๊นเต๊อะ ถูกต้องละ ว่าก็ดีก่ะ ไหลไปเหีย มีหลายลายเนาะ ถ้ามันบ่สบายใจ๋ เอาป่อยเหียเต๊อะ เอาจะเยียะใดก็ได้ ต๋ามใจ๋ เอาไปตานวัดเหียก่ะ เอาขว้างมันเสียดายมันลูก โอ้ ได้ก่ะ บ่มี บ่มี บ่หมดเต้าใด ไปตี้วัดอินทขิลก็ได้ ในเวียงหั้นนะ วัดเจ็ดลินก็ได้ วัดหัวฝาย ฝายหินก็ได้ ไปขอเปิ้นเต๊อะ ว่าขอเทปตุ๊ลุงทองเนี่ย เน่อ ขอบคุณครับ อยู่ดีมีสุข อายุมั่นขวัญยืนเหมือนกั๋นกู้คนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง